তে হজরত ইছায় হউ মৌলানা অকলরে কিচ্ছা হুনাইয়া বুঝাইলা, একজন মানষে আঙ্গুর খেত করিয়া তার চাইরোবায় বেড়া দিলা। বাদে আঙ্গুরর রস বার করার লাগি এক গাত খুদিলা, আর চকিদারর লাগি উচা করি এখান টং ঘর বানাইলা। হেষে মানষর গেছে খেত বাগি দিয়া মালিক বিদেশ গেলাগি। আঙ্গুর ফাকিয়া হারলে মালিকে তান এক গুলামরে বাগিদারর গেছে ফাটাইলা, তান বাট আনার লাগি। অইলে বাগিদার অকলে গুলামরে ধরিয়া মাইর দইর করি খালি আতে বিদায় করি দিলো। তো মালিকে তান আরো এক গুলামরে ফাটাইলা, বাগিদার অকলে তারেও গালাগালি করিয়া মারিয়া তার মাথা ফাটাইলিলো। এর বাদে তাইন আরো একজনরে ফাটাইলা, এনরে তারা জানে মারিলিলো। অলাখান করি তাইন আরো বউত জনরে ফাটাইলা, এরার মাজর কয়জনরে তারা মাইর দইর করলো, আর কয়জনরে জানে মারিলিলো। হেষে মালিকর খালি একজন মানুষ বাকি রইছিল, হে অইলো তান মায়ার ফুত। হেষমেশ তাইন অউ ফুয়ারেউ তারার গেছে ফাটাইলা, মনো করলা, আমার ফুয়ারে তারা ইজ্জত দিবো। অইলে বাগিদার অকলে একে অইন্যে ফরামিশ করি কইলো, অউ ফুয়াউ তো বাদেই সম্পত্তির মালিক অইবো, তে আও, এরেও আমরা মারিলাই, তেউ আমরাউ ইতার মালিক বনিযিমু। কইয়াউ তারা ফুয়ারে ধরিয়া জানে মারিয়া আঙ্গুর খেতর বারে নিয়া ফালাই দিলো। তে অখন কউক্কা চাইন, খেতর মালিকে কিতা করবা? তাইন আইয়া তো অউ বাগিদার অকলরে মারিলিবা, আর খেত অইন্য মানষর গেছে বাগি দিবা। আপনারা আল্লার কালামো পড়ছইন না নি? রাজমেস্তরি অকলে যে ফাত্তররে বেকামা কইয়া ফালাই দিছিল, অকটা দিয়াউ ঘরর ইয়ান খুঁটি অইলো, মাবুদে নিজেউ ইতা ওয়াইলা। ইতা দেখিয়া তো আমরার তাজ্জুবি লাগের। ইতা হুনিয়া তারা ইছারে ধরিলিতো চাইলো। তারা বুঝিলিলো, তাইন ই কিচ্ছা তারার বিপক্ষেউ কইরা। অইলে মানষরে ডরাইয়া তারা তানরে ছাড়িয়া গেলোগি। বাদে অউ মুরব্বি আর মৌলানা অকলে ইছারে ফান্দো ফালানির লাগি ফরিশি আর রাজা হেরুদর দলর কয়জন মানষরে তান গেছে ফাটাইলো। তারা আইয়া কইলো, "হুজুর, আমরা তো জানি আপনে একজন হক মানুষ। মানষে কিতা মনো করে বা না করে, ইতায় আপনার কুন্তাউ যায় আয় না। আপনে তো কেউরর মুখর বায় চাইয়া কুন্তা করইন না। হক হালাল নিয়মে মানষরে আল্লার রাস্তা বাতাই দিরা। তে আমরারে বাতাই দেউক্কা, হজরত মুছার শরিয়ত মাফিক রুমান বাদশারে খাজনা দেওয়া জাইজ নি? আমরা তানরে খাজনা দিতাম নি, না দিতাম না?" তাইন তারার ভন্ডামি বুঝিলিলা। বুঝিয়া কইলা, "তুমরা কেনে আমারে পরীক্ষা কররায়? দেখি একটা দিনার আনিয়া আমারে দেখাও।" তারা দিনার লইয়া তান গেছে আইলে তাইন জিকাইলা, "ই পয়সার উপরে কার নাম আর ছবি?" তারা কইলা, "রুমান বাদশার।" তাইন কইলা, "তে হুনো, বাদশার যেতা ইতা বাদশারে দেও, আর আল্লার যেতা ইতা আল্লারে দেও।" ইখান হুনিয়া তারা আম্মক বনি গেলা। বাদে সিদ্দিকিয়া মজহবর কয়জন মানুষ ইছার কান্দাত আইলা। এরা একিন করইন, মউতর বাদে কুনু মানুষ আর জিন্দা অইয়া উঠইন না। এরদায় তারা ইছারে জিকাইলা, "হুজুর, হজরত মুছায় আমরার লাগি অউ মুসলা লেখিয়া গেছইন, কুনু মানষে বিয়া করিয়া তার বউরে নিয়াওলাদি হালতে থইয়া হে যুদি মারা যায়, তে তার ভাইয়ে অউ বেটিরে বিয়া করিয়া তার ভাইর বংশ বাঁচাইতে অইবো। তে ধরউক্কা, এক পরিবারো সাত ভাই আছিল। বড়জনে বিয়া করিয়া নিয়াওলাদি হালতে মারা গেলো। বাদে দুসরা ভাইয়ে তার অউ রাড়ি ভাবিরে বিয়া করলো, অইলে হেও নিয়াওলাদি রইয়া মারা গেলো। বাদে 3 নম্বর ভাইয়ে বিয়া করিয়া হেও অলা মারা গেলো। অউ নমুনায় তারা সাতো ভাইর কেউররউ হুরুতা অইলো না, হেষে অউ বেটিও মারা গেলো। তে মরণ বাদে যেবলা মানুষ জিন্দা অইয়া উঠবা, অউ সময় ই বেটি এরা কুন ভাইর বউ অইবো? তারা হকলেউ তো ই বেটিরে বিয়া করছিল।" তাইন জুয়াব দিলা, "আপনারা তো আল্লার কালামও জানইন না, আল্লার কুদরতি তাক্কতও বুঝইন না, এরদায় আপনারা ই ভুল কররা। হুনউক্কা, মুর্দা অকল যেবলা জিন্দা অইয়া উঠবা, অউ সময় তারা বিয়া শাদি করতা নায়, কেউ তারারে বিয়া দিতোও নায়, এরা তো ফিরিস্তার লাখান বনিযিবা। তৌরাত কিতাবো তুর ফাড়র জংলা জ্বলার বয়ানির মাঝে মুর্দা অকল জিন্দা অওয়ার ব্যাপারে কিতা লেখা আছে, ইতা আপনারা পড়ছইন না নি? আল্লায় মুছা নবীরে কইলা, 'আমিউ ইব্রাহিম, ইসহাক আর ইয়াকুবর আল্লা।' তে আল্লা তো মুর্দা অকলর আল্লা নায়, তাইন জিন্দা অকলর আল্লা। আপনারা তো বউত বড় ভুল করছইন।" অউ সময় একজন মৌলানা আইয়া এরার তর্কাতর্কি হুনলা, আর ইছায় যেন ঠিক জুয়াব দিছইন, ইখান বুঝিয়া এইন জিকাইলা, "কউক্কা চাইন, তৌরাত শরীফর মাঝে হকল থাকি বড় হুকুম কুনটা?" ইছায় জুয়াব দিলা, "হকল থাকি বড় হুকুম অইলো, ও বনি ইসরাইল, আমরার আল্লা মাবুদ এক। তুমরার আস্তা দিল, জান, মন আর হকল শক্তি দিয়া তুমরার আল্লা মাবুদরে মহব্বত করিও। দুসরা হুকুম অইলো, তুমরার আড়ি-ফড়িরে নিজর লাখান মহব্বত করিও। অউ দুইও হুকুম থাকি বড় আর কুনু হুকুম নাই।" ইখান হুনিয়া হি মৌলানায় কইলা, "হুজুর, মারহাবা। আপনে তো ঠিকউ কইছইন, আল্লা এক, তাইন ছাড়া আর কুনু মাবুদ নাই। আর আস্তা দিল, বিবেক বুদ্ধি, হকল শক্তি দিয়া তানরে মহব্বত করা, আড়ি-ফড়িরে নিজর লাখান মহব্বত করা অইলো হকল নমুনার পশু কুরবানি আর লিল্লা সদকা থাকিও জরুরি।" ইছায় যেবলা দেখলা অউ মৌলানায় খুব সুন্দর করি জুয়াব দিছইন, অউ তাইন কইলা, "আল্লার বাদশাই থাকি আপনে তো বেশি দূরই নায়।" এর বাদে তনে ইছারে কুনু সওয়াল করার সাহস আর কেউরর রইলো না। আল মসিহ কে? ইছায় বয়তুল মুকদ্দসো তালিম দেওয়ার সময় জিকাইলা, "মৌলানা অকলে কেমনে কইন আল মসিহ অইলা হজরত দাউদর আওলাদ? দাউদ তো পাক রুহর বলে কইছইন, মাবুদে আমার মুনিবরে কইলা, আমি যত সময় তুমার দুশমন অকলরে তুমার পাওর তলাত না ফালাই, অত সময় তুমি আমার ডাইনর তখতো বও। দাউদে যেবলা নিজেউ আল মসিহরে তান মুনিব কইছইন, তে আল মসিহ কেমনে দাউদর আওলাদ অইবা?" বউত মানষে খুশি অইয়া ইছার বয়ান হুনাত আছিল। বয়ানর মাঝে তাইন কইলা, "মৌলানা অকলর ব্যাপারে হুঁশিয়ার রইও। তারা খালি লাম্বা লাম্বা জুব্বা ফিন্দিয়া বাজারহাটো ঘুরাফিরা করইন আর ইজ্জত পাইতা চাইন। তারার শখ অইলো কুনু মজলিসো গেলে দামি জাগাত বওয়া, খানির সময় সামনর কাতারো বইয়া খাওয়া। একবায় তারা লাম্বা লাম্বা দোয়া করিয়া মানষর মন গলাইন, আরকবায় লাড়ি বেটিন্তর জমি মিরাশ দখল করি নেইন। হাশরর ময়দানো এরার হকল থাকি বড় মুসিবত অইবো।" বাদে তাইন বয়তুল মুকদ্দসর লিল্লার ডেগর কান্দাত বইয়া দেখলা, মানষে আইয়া কেমনে লিল্লা সদকা দিরা। তাইন দেখলা, বউত ধনী মানষে বেশ করি টেকা পয়সা দান কররা। বাদে এক গরিব লাড়ি বেটিয়ে আইয়া খালি 2টা পয়সা দান করলো। দেখিয়া তান সাহাবি অকলরে কইলা, "আমি তুমরারে হক কথা কইরাম, হকল মানুষ তনে অউ বেটিয়ে বেশি দান করলো। হকল মানষে তারার বউত ধন সামান থাকি কিছু অংশ দান করছে। অইলে ই বেটি অভাবী অইলেও বেটিয়ে নিজর লাগি কুন্তা না রাখিয়া হকলতাউ দান করি দিলো।"